ครับ สวัสดีครับพ่อแม่พี่น้องเอฟซีช่องฟาร์มลุงชัยนะครับ มื้อนี้วันพฤหัสที่ 7 พฤษภา 2569 นะครับ พาพ่อแม่พี่น้องเข้ามาสำรวจราคาควายอยู่ตลาดอำเภอศรีธาตุ จังหวัดอุดรธานีนะครับ อำเภอศรีธาตุ จังหวัดอุดรธานีนะครับ เบิ่งราคาควายกัน ลองเบิ่งว่ามื้อนี้ราคาควายบรรยากาศสิเป็นจั่งใดนะครับ การซื้อการขายดีบ่นะครับ แต่ว่ามาสังเกตการณ์แต่มื้อวานยามมื้อแลง การซื้อการขายบ่ค่อยคึกคื้นปานใดนะครับ เวียดนามบ่ค่อยซื้อ บ่ค่อยซื้อ บ่คือนัดก่อน นัดก่อนซื้อดี นัดนี้ซื้อย่านๆ นะครับ นัดนี้ซื้อย่านๆ นะครับ บัดนี้นัดบางหนึ่งควายบ่หลายซื้อดี นัดนี้ควายหลายซื้อบ่ดีนะครับ แปลกนะครับ เวียดนาม ฝากพ่อแม่พี่น้องเข้ามารับชมรับฟัง ฝากกดติดตาม กดกระดิ่ง กดซับสไครบ์เลยครับเด้อ เพื่อบ่เป็นการเสียเวลาไปเบิ่งราคาควายลง มาเบิ่งควายพ่อพันธุ์ของเสี่ยยอดลาวลองเบิ่ง พ่อพันธุ์ ป๊าด หน้าเขา เครื่องเพศตรงดี หางยาวเลยเขา หางยาวเลยเขา ลูกพ่อใดนะครับนี่ ลูกฉลามชลครับ ลูกชายฉลามชล พุ้นละ เขาเพิ่นคัก เขาทางออกมาคักเลย ลูกชายฉลามชล อายุเด้ครับนี่เสี่ยยอด ปี 8 เดือน 1 ปี 8 เดือน ส่วนสูงเท่าไหร่ครับ ส่วนสูง 143 ครับตอนนี้ 143 1 ปี 8 เดือน ส่วนสูง 143 ฟันน้ำนมนะครับ งามเลย ย่าน ย่านเขาครับ ลูกชายฉลามชลนะครับ ย่านเขาหลายเลย ลูกชายฉลามชลหนุ่มน้อยนะครับ 18 19 เดือน ป๊าด หางเพิ่นคักเลย หางยาวเลย เขาเลย เครื่องเพศตรงดีนะครับ เครื่องเพศตรงดี หน้าเขากว้าง อัตลักษณ์ตาแต้มแก้มจ้ำครบนะครับ ขวัญดี ขวัญงาม บ่มีตำหนิหยัง เปิดราคาไปเท่าใดเนาะครับ เปิดไว้ 45,000 ครับ 45,000 บาทนะครับ เปิดราคาไว้ 45,000 บาท ลูกชายฉลามชล 18 เดือนบ่ครับ ครับผม เทเวีย เมีย ลูกชายฉลามชล 45,000 บาทเนาะ เอาฝากเบอร์โทรไว้นะครับ เบอร์โทร 065 065 581 581 3289 ครับ 3289 ติดต่อยอดเจริญฟาร์ม ยอดเจริญพยายาม ยอดเจริญฟาร์มเด้อครับเด้อ เอาได้เบอร์โทร เอาโชคๆ กันมานะครับเด้อ ครับผม ครับ ครับ โชคๆ กันมา อันนี้ของผู้ใด ของเจ้าตินี่ ของพ่อ พ่อลิน พ่อลิน เปิดให้เขา จักบาทล่ะครับนี่ เพิ่นเปิดไว้ 130,000 ครับ เปิดไว้ 130,000 พ่อพันธุ์ใหญ่ สายเพชรอุดรติ สายเพชรอุดรครับ สายเพชรอุดรเลยครับ โอ้ย ทั้งหนาทั้งใหญ่ เนื้อหนังบ่ต้องห่วง มูลค่า 250,000 250,000 250,000 เอ้า พ่อพันธุ์มาหลายแท้มื้อนี้ พ่อพันธุ์ทางขอนแก่นก็มา เปิดเท่าไหร่ก็ตัวนี้ เปิดไว้ 130,000 เด้อครับ ลูกชายเพชรอุดรนะครับ มึงดูครับ หัวบ่ต้องห่วงนะครับ โครงสร้างใหญ่ เจ้าเนื้อ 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 สายเพชรอุดร 130,000 มาติครับ ครับผม ตะกี้นี่ โอ้ ราคามึงดูครับ เบอร์โทรก็เบอร์โทรเก่าเนาะ ครับ เบอร์โทรเสี่ยยอดเจริญฟาร์มคือเก่านะครับเด้อ 065 581 3289 คือเก่าครับ เอาครับ โทรหาเพิ่นลองเบิ่ง จังไปเลย ครับ ลดพิเศษอีกครับ โอ้ย เอฟซี โอ้ย ลดพิเศษอีก ถ้าเอฟซีช่องยอดเจริญฟาร์มเรามีส่วนลดพิเศษเนี่ย ตัวเถิกนี่คือกัน เราก็ลดพิเศษให้นะครับ ครับ เอาโชคๆ กันหมานครับ โชคๆ กันหมานครับ เอาแม่พ่อพันธุ์เจ้า เบิ่งพ่อพันธุ์ ได้กันไปนี่ ลูกพ่อใดเนาะครับ บ่รู้กัน โอ้ ควายหนุ่มน้อย ฟันน้ำนมนี่แหละครับ เอาแต่พ่อพันธุ์ก่อนครับ หนุ่มน้อย ฟันน้ำนม เนื้อหนังดีๆ เปิดราคาจักบาทเนาะครับ 47,000 47,000 บาท เอาฝากเบอร์โทรไว้นะครับ 08 454 454 8168 8168 เอาสนใจก็โทรสอบถามต่อรองราคาเบิ่งพ่อพันธุ์นะครับ เอาแต่พ่อพันธุ์นำหน้าก่อนหน้ามื้อนี้ จักบาทล่ะครับ ลูกชายเพชรลำโขงนี่ จักบาทพ่อ 35,000 บาท ลูกชายเพชรลำโขง 35,000 บาท 35,000 บาท ลูกชายเพชรลำโขงนะครับ อ่างใหญ่ๆ พุ้น เนื้อหนังดีๆ อายุเท่าไหร่ครับนี่ ปีน้อยๆ เหรอครับ ปีน้อยๆ น่ะเนาะ ปีน้อยๆ นะครับ เปิดราคาไว้ 35,000 บาท เอาฝากเบอร์โทรไว้นะครับ 086 086 22 22 333 333 เอา 043 สนใจโทรสอบถามต่อรองราคาเบิ่ง นะครับ 35,000 บาท เพิ่นฮ้องไว้ซื่อนะครับ แม่ลูก ลูกผู้หรือลูกแม่ครับนี่ ลูกผู้ โอ้ แม่เพิ่นยาวดีเนาะ แต่ว่าติดผอม จังซี่เนาะ ไปใส่หญ้าอ่อนนอนน้ำใส เป็นกำไรหมดทุกบาทเด้ครับนี่ ลูกตัวที่สามหรือสี่บ่นี่ สามหรือสี่ตัวนี่ล่ะ แม่ลูกเปิดจักบาทครับ เปิดไว้ 26,500 แม่ลูกเปิดไว้ 26,500 บาท ยาวดีให้ กล้วยแม่นี่ 26,500 เอาฝากเบอร์โทรไว้นะครับ 081 081 769 769 0308 0308 เอาสนใจโทรสอบถามต่อรองราคาเบิ่งนะครับเด้อ 26,000 บาทนะครับ 26,000 บาท เอาเบิ่งกล้วยแม่สาว ได้เลือดดีๆ ตัวหนึ่ง ลูกพ่อใดก่อนครับพี่ ลูกเอกมงคลแม่นน่ะ แม่สาวเนาะ ฟันน้ำนมคือฟันแท้ครับนี่ คู่หนึ่งครับ ฟันแท้คู่หนึ่ง สูงเท่าใดเนาะครับ 140 บวก 140 บวกเนาะ 41 42 นี่ ลูกสาวเอกมงคลนะครับ 140 บวกนะครับ 140 บวก ฟันแท้คู่หนึ่ง ฟันแท้หนึ่งคู่ เปิดราคาไว้เท่าไหร่ครับนี่ 55,000 บาท 55,000 บาทนะครับ ฮ้องไว้ซื่อต่อรองเอา บักผู้นี่ของเจ้าติ บักผู้นี่เปิดจักบาทครับ ตัวผู้ใหญ่ เปิดไว้ 90,000 เนี่ย เปิดไว้ 90,000 นะครับ โอ้ สายใด เพชรอุดรติ ใบหยกบวกเพชรอุดร ใบหยกบวกเพชรอุดร อายุเพิ่นเท่าใดเนาะครับ 10 เทิร์นแล้วนี่ 10 ปีแล้วเพิ่นนะครับ ใบหยกบวกเพชรอุดร เปิดราคาไว้ 90,000 นะครับ เปิดราคาไว้ 90,000 เปิดพอพันเลย เอาฝากเบอร์โทรไว้นะครับ สองตัวนี่ 096 245 245 4436 4436 เอาสนใจก็โทรสอบถามต่อรองราคาเบิ่ง เอาโชคๆ หมานๆ นะครับเด้อ โทรสอบถามต่อรองกับราคากับเจ้าของควายเพิ่นมีนะครับเด้อ ย่างเลาะชมตลาดครับ ควายหลายครับ นัดนี้ ควายหลาย แต่ว่าซื้อขายกันบ่ดีครับ บรรยากาศบอกเลยว่าการซื้อการขายกันบ่ดีเท่าใด ซื้อขายกันบ่ดีเท่าใด แม่ลูกแม่ จักบาท แม่ลูกครับ แม่ลูก ลูกแม่ครับ แม่ลูก ลูกแม่อย่างดี แม่กับตัวแม่ ลูกกับตัวแม่ แม่ลูกจักบาทครับนี่ 40,000 พอ ลูกสาวไผนี่ ลูกสาวอันทองสุกครับ ลูกสาวทองสุก แม่ลูก ลูกตัวที่สามติดแม่ติ ครับผม ลูกตัวที่สามติดแม่ 140 ประมาณนี้แหละ มี 140 บวกลบเนาะ ลูกสาวทองสุกติดแม่ แม่เพิ่นก็สิบ่ติดท้องอยู่ติ ครับ ติดท้องแล้วครับ แม่ลูกราคาเท่าใดก่อน 40,000 ครับ 40,000 เนาะ เอาฝากเบอร์โทรไว้นะ 061 ครับ 061 084 084 3661 3661 นี่ผู้สิซื้อฮู้จักราคาฮ้อง เอาซื้อเอา 40,000 ลูกตัวแม่อย่างดีนะครับ แม่อย่างดี เอากล้วยน้อยๆ นี่จังซี่นี่ขายดีครับนี่ มื้อนี้ขายดี เวียดนามก็ซื้อนะครับ เวียดนามก็ซื้อ เอามาเบิ่งแม่พันธุ์นะ 140 บวกลบนะครับ 140 บวกลบ แม่เป็นสายแก้วฟ้าครับ แต่ว่าอยู่กับควายตัวผู้ ลูกเงินอุทัยนะครับ ยังบ่ได้ตรวจท้อง แต่ว่าลูกติดเป็นลูกช้างอุดรนะครับ เป็นลูกช้างอุดร เป็นราคาไว้ 47,000 บาท 47,000 บาท สนใจก็ 0897151744 เอามาแต่มื้อวานยังมื้อแลงก็พอ เอาแต่ลูกมันได้ลูกช้างอุดรพอ เอาไปไว้เนี่ย แม่มันอาจจะติดท้องแล้วล่ะ เพราะว่ามันอยู่นำควายผู้ แต่ว่ายังบ่ได้ตรวจท้อง พ่อเอาไปไว้เนี่ย แม่ลูกไปครับเด้อ ไปต่อครับ บรรยากาศ แม่โค้งยังสิจักบาทเนาะครับนี่ ห้อง 25 ไหมครับ 25,000 บาทกันนะ แม่โค้งแยกลูกออกแน่เนาะครับ แยกลูกออกไปนะครับ พุ้นล่ะ ธรรมชาติควายก็น้ำตาไหลกันขึ้นฮอด 25,000 25,000 บาท นั่นน่ะบอกเราบักนอนอยู่นั่น เราก็บ่เอานี่ 25,000 บาท ขายไม่ไงว่า 25,000 บาทเนาะ ฝากเบอร์โทรไว้เนี่ย ฝากเบอร์โทรไว้เนี่ย 082 082 742 742 4595 4595 เอา 25,000 บาท อง เราฮ้องไว้แยกลูกออกนะครับ ส่วนสูงได้นะครับ นะครับ ฉีดสีตีเบอร์ไปแล้วนะครับ ฉีดสีตีเบอร์ไปแล้ว แม่สาวน้อยไล่ละจักบาทเนาะ แม่สาวน้อยไล่ละ 15,000 บาท 15,000 บาท โอ้ เขาเหลี่ยมหยาบๆ แดงจ้ายวายเลย ไล่ละ 15,000 บาท เราฮ้องไว้ซื้อนะครับ เราฮ้องไว้ซื้อ ต่อรองได้ 15,000 บาทนะครับ แม่สาวน้อย ตลาดป่าแต้มแจ่มจำกบนะครับ 15,000 บาท เอาฝากเบอร์โทรไว้นะครับ 081 081 602 602 1849 1849 เอาสนใจก็โทรสอบถามต่อรองราคาได้ แม่สาวน้อยนะครับ ตัวละ 15 พะนะครับ ตัวละ 15 เนี่ย โอ้ย มาเบิ่งสายย่อสายเตี้ยเดิน สายย่อสายเตี้ย แม่นี่สูงเท่าไหร่ครับนี่ ติ ตัวนี้กับตัวแม่ติ เพิ่นซื้อแล้ว เดี๋ยวตัวนี้จักบาทนี่ ฮะ เท่าไหร่ก็ 9,000 9,000 นะครับ โอ้ เตี้ยเราควักอยู่ 9,000 พะนะ 9,000 สายย่อสายเตี้ย 9,000 บาทนะครับ เอาตัวนั้นบ่แม่น ตัวนี้ขายแล้ว ตัวนี้ 9,000 บาท 9,000 บาท เอาฝากเบอร์โทรไว้แน่ครับ บ่ได้โทรศัพท์มา นี่บ่ เออ บ่เป็นหยัง จำได้บ่ บ่แล้วครับ จำบ่ได้ เบอร์โทรจำบ่ได้นะครับ พ่อพันธุ์เตี้ย เวียดนามหุ่มอยู่นี่ เป็นไง มันต้องหมุนคำใบอย่างนี้เน้นจอใหญ่ๆอย่างนี้นะ เดี๋ยวจะ จักบาทครับ พ่อพันธุ์เตี้ย ฮะ 27,000 จักปีแล้วครับนี่ 3 มัน 4 ปี สูง เพิ่นสูงเท่าไหร่ครับนี่ 130 บ่หนา ยังเพียงแต่สิเมตรหนึ่งนี่แหละครับ แม่นบ่ 120 อยู่ดอกนะครับ เปิดราคาไว้เท่าไหร่ครับ 27,000 27,000 นะ 27,000 เอาฝากเบอร์โทรไว้แน่ครับ เพิ่นอยากได้ไป 061 ครับ 061 120 120 0575 0575 สนใจก็โทรสอบถามทดลองราคาเบิ่งนะครับ พ่อพันธุ์เตี้ย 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 แล้วก็มาเบิ่งพ่อพันธุ์สูงลองเบิ่ง โอ้ ลูกพ่อใดบ่รู้ ควายจักปีแล้วพ่อ ควายจักปีแล้ว ควายสิเข้าบ่ถึง 5 ปีเท่านั้นแล้ววะ โอ้ อย่างใหญ่อย่างพ่อพันธุ์นะครับ อย่างทั้งใหญ่ทั้งยาวครับ ทั้งใหญ่ทั้งยาว หางยาวเลยเขา เครื่องเพศตรงดี สูงคักครับ ทั้งอ่างใหญ่ อันนี้พ่อ เปิดราคาไว้เท่าไหร่พ่อ มองเอาเลยคือสาม มองเอา 130,000 ติ มองเอา 130,000 เลยพะนะ บ่ฮ้องละเรา มองเอา 130,000 อีพ่อฝากเบอร์โทรแหน่ นี่เบอร์โทรบ่มี บ้านอยู่ไสครับนี่ บ้านอยู่ซำสูง เอาโทรถามนายฮ้อยซำสูงก็ได้ ผู้ใดอยู่ซำ ได้แต่งดีๆ เขาบ่ควรได้ พ่อใดครับ พ่อชื่อว่าจั่งใด บ่ครับ เอา 130,000 มาครับ เราอยากได้ 130,000 บาท เราราคาอยากได้ซื้อ โอ้ พ่อพันธุ์ใหญ่เข้ามาหลายครับคน สีเบิ่งดูครับ พ่อพันธุ์ใหญ่ของเจ้าติ ก่อนนี้จักบาทนะ ก่อนนี้ไม่เต็ม โอ้ โถ โถ โอ้ คึกแท้ 12,000 พอ อะไรขายเขาเนี่ย ฟันแท้ โอ้ มันไกลกันอยู่ลูกหลาน ไม่พันเลยพ่อลูก ราคาเท่าไหร่ก่อนนี่ ผมจะเอา 85,000 ลูกต่อ 85,000 บาทเพิ่นต่ออยู่ 85,000 บาท ว้าว 85,000 บาท ต่ออยู่ครับ พ่อพันธุ์ มันไม่อยู่ เครื่องเพศเครื่องอยู่ หางยาวเลยเขา 85,000 บาท สายใดบ่ เงินอุทัย แข้วเต็มปากแล้วนะครับ ฟันแท้เต็มปากแล้ว ราคาเท่าใดกว่าครับ 85,000 บาท โอ้ เป็นเอาพ่อพันธุ์หุ้มพุงฉับสั้น เอาฝากเบอร์โทรไว้นะครับ 084 084 7433 7433 601 601 เอาสนใจก็โทรสอบถามต่อรองราคาเบิ่ง 85,000 บาทขนาด บ่ได้ต่อรองเลยครับ โอ้ มองเอาเลยนะครับเด้อ มองเอาเลยพูดล่ะ อย่างใหญ่เลยครับ อย่างใหญ่เลย มาเบิ่ง โอ้ แม่พันธุ์ใหญ่ๆ เทิงเขาก็กว้าง เขาก็ยาว โตก็ยาว หางเบน เอามาเบิ่งควายไซส์ใหญ่ดูบัด ควายใหญ่ๆ นี่ครับ ยายนง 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 เจ้าคือบ่ห่มผ้าเหลืองโลด บ่ ใกล้แล้วล่ะ ใกล้แล้ว โอ้ย จักบาทนี่แม่ใหญ่ 95 ตัวละ ฮะ ท้องเทพทาน 8 เดือน ห้อง 95,000 สูงเท่าไหร่นี่ 151 ท้องเทพทาน ท้องเทพทานแล้ว ห้องไว้ 95 ห้องไว้ 95 95,000 บาท แม่นี่ ผ่านลูกมาตัวหนึ่งแล้ว ผ่านลูกมาตัวหนึ่งแล้ว ตัวแม่สาวนี่ติ ตัวขาวนี่ติ ท้องเทพทาน บ่ แม่ลูกหนึ่งเดียว ฮะ ลูกหนึ่ง ลูกหนึ่ง ท้องเทพทานได้ 9 เดือน แม่น ท้องเทพทาน อันห้องไว้เท่าไหร่ก่อน ฮะ ห้องไว้เท่าไหร่ก่อนตัว 95 95 ตัวนี้ได้บัด ตัวนี้เพิ่นเวียดนามตอน 42 สูงเท่าไหร่ตัวนี้ สูง 151 151 ท่านได้ท้อง บ่ บ่ครับ ท่านได้ท้อง ตัวนั้น 95 ตัวนี้เท่าไหร่ก่อน ฮะ ตัวนี้ห้อง 50,000 เออ ไปให้ตัวเขาเจ้าไว้ ราคาก็จะพันเดียว เอาฝากเบอร์โทรเนี่ย 85 085 758 758 2044 2044 ยายหนุ่มจ้าหมากใหญ่ ยายหนุ่ม จ้าหมากใหญ่ จ้าหมากใหญ่ อุดรธานี บอกว่าใส่เสื้อสีส้ม คือบ่ห่มผ้าเหลืองใกล้แล้ว ก็เป็นว่าบ่เป็นมื้อ มันเป็นมื้อสี เออ มื้อสีส้ม เออ เอาเลยก็ใช่เรา แม่นั่น 95 แม่นี่ 45 ประมาณ 500 เอาไป ไป ไป นี่ คือได้ใส่ชุดประจำจังหวัด มึงดู ขาเวียดนามอีก 500 เวียดนามก็บ่ให้ เวียดนามก็บ่ให้ สูง 150 พุ้นแหม เสี่ยว 45 แหม อีแม่นสีดำ แม่น ปล่อยเวียดนามอีก 500 ก็เวียดนามก็บ่ให้ อย่าขายมันก่อน แม่น ลูกเถิกกับลูกแม่เนาะครับนี่ ลูกเถิกครับ แม่มันสูงเท่าไหร่พี่ 147 นะครับ 147 แม่ลูกจักบาทครับ แม่ลูกเปิดไว้ 50,000 นะครับ เปิดราคาไว้ 50,000 นะ แม่ลูก เปิดราคาไว้ 50,000 เอาฝากเบอร์โทรไว้นะครับพี่ 0652 677 912 ครับ 912 สนใจก็โทรสอบถามต่อรองราคาเบิ่ง สนามชน แม่สาวน้อยจักบาทน้อนี่ 20,000 กว่านะครับ ตัวหางงาม 20,000 กว่า 20,000 กว่า 20,000 หลายปานใดครับนี่ 20 กว่านะครับ แม่ลูกกันเด้ครับ แม่ลูก 30,000 กว่า ลูกตัวผู้ 30,000 กว่า แม่ลูก 30,000 กว่า ตัวนี้ 20,000 กว่า เอา แม่สาวนะครับ ขายไปนี่ ขายแล้วครับ ตัวนี้ไหม บ่ อันนี้ขาย ลูกพ่อใดนี่ ลูกสร้างอุดร เออ หน้าเขามันโพดโพดแล้วครับ สูงเท่าไหร่ครับเสี่ยแก้ม 148 49 แม่สาวเด้เนาะ แม่สาวครับ ฟันแท้ไป ฟันน้ำนมครับ ฟันน้ำนม 140 กว่าแล้วครับ ฟันน้ำนม 147 48 แล้วเพิ่นว่า พุ้นน่ะ หางยาว หางเป็นตาหน่ายครับ หางยาวเลยเขา ควายแม่สาวฟันน้ำนม 147 48 นะครับ 147 48 ลูกช้างอุดรเด้อ เด้อ ช้างอุดร เขาบ่ต้องห่วง เปิดราคาไว้เท่าใดเนาะครับ ราคาไว้ 120,000 ครับ เปิดราคาไว้ 120,000 บาท 120,000 บาท ลูกช้างอุดร ต่อรองได้ พุ้นล่ะ หางบ่ต้องห่วง เอาฝากเบอร์โทรไว้นะครับ 061 061 754 754 4454 ครับ 4454 เอา ขอนแก่น โทรสอบถามต่อรองราคาเบิ่ง เอาโชคๆ หมานๆ นะครับเด้อ โชคๆ หมานๆ ลูกช้างอุดรนะครับ ก็ซื้อขายกัน เซ็นเดียวผมก็ให้ฟรีครับ เอาเป็นหยังช่วยผมปอด บ่ต้องห่วง บรรยากาศซื้อขายตลาดอำเภอศรีธาตุ จังหวัดอุดรธานีนะครับ พาพ่อแม่พี่น้องเข้ามาสำรวจราคาควายกันลองดูนะ ควายแค่จักบาทครับ ควายแค่ ว้าว บ่แค่ บ่แค่ นะ 16,500 16,500 เอาแต่ควายแค่มาเนาะหมู่เจ้าเนาะ อันนี้ของผู้ใดนี่แม่สาวนี่ บ่รู้เลยครับ ของตัก ของตัก เออ นั่น สายคนถือจ้า จ้า เบิ่งควายพ่อเบนลงเบิ่งครับ เนาะ พ่อเบนได้หยังมาเนาะมื้อ สวัสดีครับ พ่อเบนได้หยังมา เอาแต่เขามา โตบ่เอามา เอาแต่เขามา โตบ่เอามานั่น เขาก็โค้งสั่งมา ลูกพ่อใดครับนี่ ลูกเพชรสยามครับ ลูกเพชรสยามนะครับ เอาแต่เขามาก่อน เบิ่งหน้าเขาแล้วเขาปวด โอ้ย หน้าเขาเป็นตาหน่าย ลำโตไว้ทีหลัง เอาหน้าเขามาก่อน ครับผม ตัวผู้อย่างดี ผู้อย่างดี แข้งดี ขาดี ลูกสาวเพชร ลูกชายเพชรสยาม แต่สิ้นบ่มี เปิดราคาไว้เท่าใดเนาะครับ 250,000 250,000 25,000 บาทครับ 25,000 บาท ครับ 25,000 เจ้าได้มาตัวเดียว ตัวนี้ 25,000 บาทเนาะ ลูกชายเพชรสยามว่าติครับ ลูกชายเพชรสยาม อายุเท่าใดครับนี่ แม่มันเป็นอุทัยนี่ อายุ 13 เดือน 13 เดือนนะครับ สายอุทัยเด้ ครับ 25,000 บาท แม่น เอาไป ดอนนี่เด้ครับบัด ดอนนี่ 37,000 37,000 ดอน 37,000 ตัวผู้ ลูก มังกรขาวนี่ ลูกมังกรขาว 37,000 ลูกชายมังกรขาว 37,000 บาท ฮ้องไว้ซื่อ ต่อรองเอานะครับ พ่อเบนได้มาสองตัวมื้อนี้พุ้น สายเขา พ่อพันธุ์ เอาฝากเบอร์โทรไว้นะครับ 081 081 896 896 6893 6893 พ่อเบนเอา ครับผม ครับ โชคๆ หมานๆ เด้อครับเด้อ ครับ โอ้ สายเขา อันนี้สายดอนนะครับ ตัวนี้เขาเป็นตาหน่าย 20,000 กว่าบาทแม่ครับ เอาไปกินหญ้าอ่อนนอนนำใส่หัวหัน ครับ ฉีดยาพยาธิ เอา 25,000 ยังโทรหาพ่อเบนเด้อ ครับผม ครับผมครับ ขายไปเนาะครับนี่ นี่ของไผล่ะครับ โอ้ เพิ่นนั่งนับเงินเซ้ยแล้ว ของเพิ่น บรรยากาศตลาดอำเภอศรีธาตุ จังหวัดอุดรธานีนะครับ ครับ พ่อแม่พี่น้องเข้ามาสำรวจราคาควายกันลองดู บ่ขายข้อยเอาไปเลี้ยงตัวละ มันเอาแต่แม่ก็เอาแต่ลูกก็เอารถ น้ำสวยมากก็เริ่มซื้อเริ่มฉีดแล้วนะครับ เอาสำหรับเช้านี้นะครับเนาะ พ่อแม่พี่น้องมารับชมรับฟัง ฝากกดติดตาม กดกระดิ่ง กดซับสไครบ์ให้นะครับ สำหรับมื้อนี้ขอบคุณหลายๆ นะครับที่มารับชมรับฟังให้ สำหรับมื้อนี้ขอกล่าวคำว่าสวัสดีครับ เนี่ย